안녕하세요. 저는 홍주환입니다. 지금 저는 핫도그를 먹고 있는, 아니, 핫도그가 아니라 꽈배기를 먹고 있음. 여기다 소개. 껐어요? 이것도 껐어? 소개시켜. 안 껐어. 이것도 소개시켜 주세요. 그리고 저는 꽈배기를 먹고 있고, 그리고 잘 찹쌀 꽈배기를 먹고 있습니다. 엔지 그리고 다시 준비하고. 여기에는 카페가 있습니다. 여러분 안녕히 계세요. 자, 네. 맛이 어때요? 맛있어요.